হারামর জাত অকল। ইতা কুন দুজন? যার লাগি যত তারে পাইলাম কত। যে মাত মাতি আইরাম, ও মাতে দেখি লগ লইলিল। জানে জানে না রে বাবা রে। এগুলো আইলো। গজব এমনে আইতো নি। আস্তা দুনিয়ায় একবারে আন্দাজ করি ফেলাইছো। উঙ্গা নাফরমানর জাত অকল। কটাই ভাই, কারে কিতা কইরা হুশ ঠিক করি মাতরায়নি। এই মন্তাজ আলী, নিজর চউখে যা দেখলাম, ইখানরে অবিশ্বাস করি কিলা? গজবে মরি যাইবে রে মন্তাজ আলী। এরে কটাই ভাই, আন্দু গজব নাজিল করিও না আমার উপরে। ও গুলামে সিরকেট খার, আমি আইয়া তারে বুঝাইরাম। কাকু, মিছা মাততো না, মিছা মাততো না। মানে তুমি নিজে খাইয়া আমার উপরে দোষ দিলাইরায় নি, হ্যাঁ? মারাইও না। হ্যাঁ, আমি জানি তো, জীবনে রোজা কিলা রাখইন, একদিন টেস্ট করি দেখছিল নি। অয়, অয়, তুমি কি জাত রোজাদার আমার জানা নাই, নাই নি? এই মন্তাজ আলী, কেন কিতা মাতরে, হুশ ঠিক করি মাত, খবর লইয়া দেখো মে, ইতা রেকর্ড, মানে ইতা কলঙ্ক কটাই মিয়ার গার মাঝে নাই, খবর লইয়া দেখো আল্লাহ। ও কটাইচা, মোর 5টা টেকা জ্বলি যার রে বা, তুমি যাও রে বা, যাও। খাইরায় যখন বা আল্লাহর বেটা, তে আর লস্করি কিতা করতায়? টান দেও, টান দেও। না রে বা, তুমি মুরব্বি মানুষ বা, রোজা রাখছো, কষ্ট অইবো। কে রোজা রাখছে? কটাই ভাইরে তুই চিনস নি? এরে হুন, তার চৌদ্দ গুষ্টি আমারে চিনে। খালি তুই চিনলে না বেটা, এবলা মন্তাজ আলীয়ে। ও বা, হুশ হালাইও না কিন্তু, আমি আবার সম্পর্কে তুমার বিয়াই লাগি। ও আচ্ছা, আচ্ছা, আচ্ছা। ওটার লাগি তো বেটা জুতা খুলিয়া খোটা দিলাম না, নাইলে রোজা ভাঙ্গিয়া খাস কিলা টের পাইলেও রে। কিতা কইলায়? তুমি আমারে জুতা দি মারি দিতায়? ও বা, এখনো মারছইন না, কইছইন জুতা দি মারবা। মারতে আর কত সময়? ইলা যদি আর কুনুদিন রাস্তাঘাটে দেখি, তে জানে মারিলিমু, নাফরমানর জাত অকল। ও বা কটাই ভাই, আমরা রোজা না রাখলে তুমার সমস্যা কিতা? সমস্যা নাই নি বা হাল্লা। দুমায় আস্তা গাঁও লইলিছে। গাঁওর মাঝে দুই একর মাঝে আইবো গজব। অইছে রে ভাই, অইছে, অইছে। তুমি তুমার গিয়া মসজিদো যাওগি, হামাইয়া আল্লাহ আল্লাহ করো। হ্যাঁ? এরে হুন মতই, এই বুড়া ইটা তো শয়তান অইগেছে, বুঝছত নি? ইগু বেশি দিন বাঁচতো নায়। ইগুর লগে থাকিয়া তোর জীবনটা কেনে নষ্ট কররে? বরবাদ না বা, বরবাদ নায়। আস্কুটটা খালি বুলে বুলে ছাড়িচ্ছি। হুন বেটা মতই, প্রকৃত রোজাদার যেরা আছে আমরার লাখান, জীবন যাইবো গিয়া, রোজা ছাড়তো নায়। ইতা বেয়ামন অকলর লাখান, বুঝছত নি? বালাও, এখনো বালাও, হারামজাদার ফুয়াইন। কি করে? আয়, আয়, এবার কমান্ডটা গেল গো। ও কাকু, অনো ফালাইছো মনে হয়। কি করে ডরাইতা কিতা বা? হ্যাঁ? আস্তা একটা নাফরমান হে, আর দুই চার আমরা আরি। ইয়া আল্লাহ, আল্লাহ জানইন। জাংলা বুড়া বাড়িত নি, বেটা যে বাড়িত তো তাইলে তো আমরা জিনিয়া করবো। যাই। তুলো না। এই, এই তুলো না। কিতা ইলা ডাকরা? বাবা করো। না, তেন করো না, ও কিতা, মশা একটা বাইন্দা লইয়া যাইরা, আমি কইলাম কই যাই? কোন জরুরি কাগজপত্র বলে মন্তাজ বেটারে দিতা। নাই, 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 শেষ, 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 শেষ। এই তো বুড়া বিজাংরা গেছে গিয়া মন্তাজরে লইয়া রোজার বারোটা গিয়া বাজাই নিবা খাইল তো করে। কিতা অইলো তোর কানো, কানো কিতা অইছে? কত জোরে জোরে চিল্লাইরা একটা ধরে। ইয়া। ডাকলা ইয়া সুরল্লা খান। ইয়া আল্লাহ, ইয়া আল্লাহ, নিজর জামাইরে যে ইগনোর করে রে গেছো না, আল্লাহর গজব পড়ি যাবো তোর উপরে। অনো মাতলাম কই আমি জোরে, বুঝা যার তারে খান একবারে যার গিয়া। ও গজবটা আমার উপরে না পড়ে তোমার গলার উপরে পড়তে পারে না। অত চিল্লানি কিলা তোমার আঙ্গে যায়? এই কিতা কস বে? তুই আমার খাস, আমার ফিন্দস, আমার থাকস, এই সুন্দর সুন্দর গয়না ফিন্দাই, সুন্দর সুন্দর শাড়ি ফিন্দাই, আর তুই আমার গলারে, তুই আমার গলা কিতা অইতো বাড়ি কইস তুই? আচ্ছা, গলা উলা তো ফেলে, এখন আব্বার কথা কিতা কওয়াত আছলো, এখন কও। ওই তো কথা কইরাম, বেটা যে রোজা রাখে না, রোজা মাইয়া দিন যে বেটা যে কাণ্ড করে নি, ও যে আমার বিজাংরা যে তালই, তালই আফজলর হউরে বিজাংরা লইয়া হউ বিজাংরারে দয় বনাটির বাচ্চাইন্তে একলগে রোজা ভাঙ্গুন। তারা ও মরবা ন মরবা, এক পাও তারার কয়বরে, এক পাও কয়বরর নিচে রাখিয়া তারা যে লীলা কররাই। ও যখন রোজা ভাঙ্গিয়া খাইরা, তখন যদি থাবা মারি দিয়া আজরাইল যদি জানলেন কিতা, তাইলে তারা কিতা করবা কছাই? ও কিতা? এ? ইয়াল্লাই, যে হালতে চিল্লাইরায়। একটু বাদে কইবা, "ও তুলো না, আমার গলা শুকাই গেছে, বাদে তোমার রোজা খানো থাকতো না।" আমিও তো হালকা রোজা রাখছি না। কিতা অইছে? ওই কিতা অইতো? ই চুরর এখান মাতস কেনে? ইখান তোর বাড়ি, তোর ঘর, ইতা করস কেনে বে? আমরা তো কই আব্বা ঘরো, এর লাগি আমরা ডরাইয়া করতে পারি। ও সোনার আল্লাহ গো, তুমি তাইলে আব্বা ঘরো, আব্বারে ডরাইয়া বাড়ি না। বেটা যে রোজা না রাখের না, বেটা যে তোমার বাবার লগে গিয়া এক লগে ইতা ফুবর বন্ধ বইয়া বইয়া রোজা ভাঙ্গিয়া যে খাইরা, ইতা কেনে? কেনে রে আফজল কছাই? বেটা ভাই সাহেব, তুমি তো দেখা যায় আব্বার লাখান খালি অযথা চিল্লাই। আমি চিল্লাই তো রোজা ভাঙ্গিরাম না, তো আমার রোজা পুরা শক্ত আছে, আমি তো হেনেত নেত মুসল্লি না, বুঝছো? বেটা তো ফাঁক মুসল্লি এন্টা আছে, মাতস না তুই, আমার আর কিতা মাততাম তো, যেলা মাতরা পানি দিতাম নেই না, পানি খাইয়া রোজা ভাঙ্গিলা। না, না, ভাঙ্গিলা। না, রোজা ভাঙ্গা যাইতো না, একে মরি যিমু, শহীদ মউত। ও ভাইসাব, আল্লায় জানইন আব্বারে কিতা দি যে বানাইছইন। এরে, তুমি হিমাতা গেলায় কেনে? জানো নি কার সামনে বইয়া মাতরায়? ইয়া আল্লাহ গো বইন, তুমার মাতে বুঝা যায় না নি, অউ মাত্র তুমি আসমান থাকি টুপ্পুরি পড়লা জমিনো, বুঝছো? তুমি কিচ্ছু বুঝরায় না, দুনিয়ার তালবানা কিচ্ছু বুঝরায় না। তুমি অতদিন তুমার বাপর ঘরো থাকিয়া আইলা, তুমার বাপর চরিত্র নেচার তুমি জানো না? ওই তো আর কই, আমার বাবা গেছইন গিয়া তুমার বাবার লগে, বুঝছো নি, পুবর বন্দো গিয়া বইয়া, চুরা বাইচ্চায় রোজা ভাঙ্গিবা, বুঝছো? অনো মনো ছানা উনা অতা লইয়া গেছইন গি। অনো বইয়া বইয়া রোজা ভাঙ্গিবা, তারারে তো রোজায় ডরায়, বুঝছো? রোজায় তারারে ডরায়, তারা ই যে তিলিসমাত করে, গাঁওত তো ইজ্জত নাই, যে বাদি আটি বাদি মানষে মাতে, আমি তো অত বিশ্বাস করতাম না, অখন তো নিজর চউখে অখনো দেখছি না, কিন্তু মানষে যেতা কইরা তো হাছা অইবো। ও ভাইসাব, আপনে যে কিতা মাতইন? আব্বায় গিয়া আমার আব্বার আরো রোজা ভাঙ্গইন, ইখান আপনে জানইন নি? তুমি বারবার কেনে একটা মাতরে খালি ঘুরাও। বাড়িত যে আল্লার বন্দাটা নাই, বাড়িখান শান্তি আছে। ওই, আমি মাতলেউ খালি দোষ। আচ্ছা, অইছে। অখন ইতা চিন্তা না করিয়া, অখান আগে চিন্তা করো যে আব্বায় ই কাগজপত্র লইয়া মন্তাজ বেটার বাড়িত কেনে গেলা? ইয়া আল্লাহ, ইয়া আল্লাহ, তুলনা বানু। তুমিও দেখা যার আমার ভাইর এখান আর ভাইর বউর এখান অখনো ডাইলর উপরে বাড়ি আইরা, বুঝছো নি? মুড়েদি হামাও, না হামাইলে বুঝবায় কিলা? ই মশার মাঝে কুনু কাগজপত্র নাই, বুঝছো? ই মশার মাঝে অইছে গিয়া শুকনা খাবার, জিলাপি আছে, নিমকি আছে, মিষ্টি আছে। তুমি ঘরো গিয়া দেখো তো, বুয়াম তুকাইয়া দেখো, নিমকি জিলাপি ইতা কম কম পাইবায়, বুঝছো? অতা লইয়া গিয়া তারা, বুঝছো নি, ফুসকুনির কান্দাত বইয়া, কেনে পানি তো আর পাইতা না, ফুসকুনির কান্দাত বইয়া বালাটিকে ঠাসিয়া, পানি উনি খাইয়া মুখো ফুসিয়া, ইয়াল্লা, রোজারে ফুত, রোজারে ফুত, রোজারে ফুত, বুঝছো? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ভাইসাবে অত ফেরফেরি করতা পারইন। ফেরফেরির কথা কইও না রে বইন, হুনো। আমরার হউরে অলা ফেরফেরি করার খাইছলত। তাইন পাইছইন নাকি খাইছলত? অউ খাইছলতে আমরার হউরি মরছইন অউ। অখন তাইনর ফেরফেরির জ্বালায় আমার যে কিতা অইবো আমি তো জানি না। কিতা অইতো তোর? তুই কিতা যাইতে গি নি? তুই যাইতে গি নি? এই, এ বেবাটর ঘরো বেবাট। আদবো আয়, আদব দিয়া মাত। আমি তো ফেরফেরি এমনে করি না, আমি কামে করি আর ফেরফেরি। আর মাইজি বাবার ফেরফেরিয়ে মরছে না, মাইজির বিষয় অইছে গিয়া, মাইজি কানে কম হুনতা। কানে কেনে কম হুনতা? কেনে হুনতা? অউ ফেরফেরির লাগি তো কানও গেছে। তুই বড় বিয়াদব গো, তুই বড় বিয়াদব। জামাইর মুখর কথা তুই টান মারি নেস গি। এত বিয়াদব, আগে যদি জানতাম তোরে বিয়া করলাম না অনে, বিয়া করলাম না অনে। অখন রহিমার যদি বিয়া করতাম, বুঝছস নি? তাইরে লইয়া আমি আমেরিকাত থাকি সুখের সংসার। মাইর লাগাই দিব। মাইর লাগাই দিছো তুমি তাইন। মুখখান বন্ধ করো ভাইসাব। ধুর, কিওর মাইর করতাম? আমরা মাইর করি নি। আচ্ছা, তুমি যে বালা মানুষ, মাইর করো না। ভাবি, আজকে কিতা বাজার হাট কুনতা লাগতো নায় নি? বাজার তো লাগবো, বাজার ছাড়া ঘরো চলবো? যাও, চাইন যাও, বাজার বাজার করিয়া আনো গি যাও। হায় রে আল্লাহ রে আল্লাহ রে। অউ যে বাজার যে করতাম, বাজার করিয়া কারে আইনা খাওয়াইতাম? অউ বেরুজাদার বেটারে নি। বেটারে আইনা যে খাওয়াইতাম, বেটা তো আবার রোজা রাখতো না তো। বেটা যদি বুঝতাম রোজা রাখের, তাইলে বেটা যেতা চাইলে অনে, কইলজা চাইলে আইনা আস্তা এখান কইলজা খাওয়াইলাম অনে। অইছে রে বাবা, অইছে। না চিল্লাইয়া বাজারেদি যাও। আরে যাইমু, যাইমু, যাইমু। আমি আইছি। কই যাও? পানি খাইতে আই। পানি খাইতে কিতা তুমি রোজা নাই নি? ইয়াল্লা, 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 দেখছো? তুমরার লগে মাতি মাতি দুনতে দুনতে, মানে দুনতে দুনতে খাইলাম অনে অখন। না, দুনতে দুনতে যদি বেবুলেও খাইলাই, তাইলে ইতা অইবো না। দুনতে দুনতে বাজারেদি যাও গি চাই। আচ্ছা, আচ্ছা, তে আর কি। এই, ওই যে ফোনো কইস কিতা কিতা লাগবো, ইয়া আল্লাহ, আমার খাওয়া অই গেছে গিয়া রে। আমারও পানি তিরাস ধরিলছে, কুনু জোরে আজানটা পড়ুক, আমি যাই। তুমি আবার কই যাও? আল্লাহ মাবুদ, রমজান বেটার গেছে গিয়া একটু দাবা উবা খেলি আই, বালা লাগে না। ও দাবা খেললে রোজা রইবো নি? কটাই ভাই। কিতা রে? ই কিতা? কই কিতা? অউ তো, ইনো নিমকি। নিমকি খাইরায় নি লুকাইয়া? ইয়া আল্লাহ, তুমি নু বা পাক্কা মুসল্লি রোজাদার। ওই রে ভাই, এক সময় আছলাম রে ভাই, অখন পারি না। একবার নায় নি বুলে বুলে 33টা রোজা রাখিলছিলাম একলা। পারিয়া একবারে তেনা তেনা। অখন কিতা কররায় তে? অউ তো অখানউ কইরাম। ইয়াদ রাখিয়া রোজা রাখতাম পারি না রে ভাই। আমি নু বেদনা রুগী, গ্যাস্ট্রিক। ও গাঁও দেশর মানুষ কইরে দেখিয়া যাও, কটাই ভাইয়ে রোজা ছাড়রা। ও মন্তাজ আলী, তুই আবার বিয়াই নানি, কেনে ই দুশমনিটা কররে? আমারে কম বেইজ্জত করতো না কটাই ভাই, আমিও কিন্তু বেদনা রুগী, বুঝছো নি? অইলে ইখান তুমারে আমি বুঝাইতামউ পারছি না। অউ তো ভাইরে আইজকু প্র্যাকটিক্যালি বুঝাইলে, ভাইয়ে বুঝছি রে মন্তাজ আলী। বুঝছো নি? তে অখন কিতা করতা? না, কুন্তা নায়, যা করার একলগেউ করমু। তুইও তো রোজা নাই মনো কয়। ইখান তুমারে কে কইলো? ফতা ভাত থাকি অখনো আমি কুন্তা খাইছি না। আমার হালা রে, একটু আগে সিগারেটর উপরে জুলুম কুন হালায় করছিল। সিগারেট খাইলে কিতা রোজা যায়গি নি? তে যায়গি না নি বা হালা। আচ্ছা, ইতা মাত বাদ দে। পারলে এখান বুদ্ধি দে আমারে। কিতাত বুদ্ধি? রোজা রাখতাম পারি না রে ভাই মন্তাজ আলী। অউ দারুণ গ্যাস্ট্রিকর বেদনার দায়। অইলে ছাড়িয়া খাওয়ার জাগা পাই না বে। তে তো আমরার লগে শামিল অইতায় বা। হিবায় নু দেখি মানষর সামনে বালা মানষি দেখাও। আহা, স্টপ যাও, স্টপ যাও। এরে পুরান কথা যাইও না, বিয়াই মন্তাজ আলী। আইজ থাকি তুমার দলো আমি জয়েন্ট করলাম। খরচ বহন করতায় পারবায় নি? আরে ভাই, ইতা দুই হাউক মারলে নাস্তার পয়সা অইযিবো। আচ্ছা যাও, গিয়া ব্যবস্থা করো, কাইল সকালে দেখা অইবো নে। আচ্ছা, তে অনে যাইগি। কেউরে কইস না রে বা, সোনা ভাই নু। আমি কইরাম না রে বা সোনা, বুঝছো নি? অইলে খালি তুমার তুতাখান বন্ধ রাখিও। বন, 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 এরে হুন, আইজ থাকি তো আমি তোর ডিপার্টমেন্টো ঢুকি গেলাম, যাইগি। তে দেখো, বাও। হ্যাঁ? কিতা করছি? ইখান থাকি কিতা করু? আচ্ছা, তুমি যাও। আই রে হ্যাঁ। তুমি যাও। ওই যাইগি, যাইগি, মাতিস না, ইতা কেউরে কইস না। নিজে রাখতো না রোজা, আমারে করতো তার সুজা, আমরা বেয়ামত, ও ভাই যাই। ওয়ালা, ওরে পাঞ্জাবি ওয়ালা, দিলে বড় জ্বালা রে, মনে বড় জ্বালা। রসিক টাইওয়ালা, ওরে পাঞ্জাবি ওয়ালা। ও আল্লাহ, ক্ষমা করে দাও, মাফ করে দাও। আল্লাহ। ওরে পাঞ্জাবি ওয়ালা, ওরে মনাইসান পাখি রে আমার। কিতা অইছে রে? ই বাঙ্গাস কেনে? দোস্ত। বাঙ্গা মেসটা দেও না দোস্ত। কিতা কইলে? হ্যাঁ? দেও। এই বিজাংরা গরো বিজাংরা, তুই জানোস না রোজা ভাইয়া দিন কিতা বার করছস আমার সামনে? কিতা বার করছস? আর কিতা তুকাস মেস? তুই রোজা না রে বে? দোস্ত রে, ও দোস্ত রে, দোস্ত রে, দেখো রাখ, তুই রোজা না, আমার কাছে, তুই রোজা না? রোজা বে, রোজা বে, ওরে পাগল, আমি রোজা। হুন, পতাওয়ালা যেন পকেটো মোর বুলে বুলে রইছিল। ও বুলে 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 বুলে, ও এখনো বুলে। হুন, ওয়া যা ডেলডেলা মুখ আর বেলবেলা মাত না, বুঝছস নি? মনাইর সামনে মাতিরে, বুঝছস? হুন, তুই বিজাংরা আর মন্তাজ বিজাংরা যে রোজা রাখো না গাঁওর মাঝে, বুঝছস নি? ইতা কিতা আমি জানি না। ইতা জানি না। আচ্ছা, তুমরা তোর বিয়া দিয়ে কসারো যে রোজা মাইয়া দিন, যে তুমরা যে রোজা ভাঙ্গিয়া খাইরায়, কেন তুমরা কিতা যায়, ই বয়সো যায়? হুরু হুরু কুটি কুটি সাবালাইনতে রোজা রাখি রাখি, তুমরা বুড়া বুড়া মানষে রোজা রাখতা পারো না কেনে রে? এই বেটা, অনো অফ যা, অফ যা কইলাম। তোর বাপে যেন রোজা রাখইন না, ইখান কিতা খবর লস নি একবার, খালি আমরারে ফারস। মতই হুন রে বাপ, আমার বাপরে লইয়া আন্তু সান্তু মাতিস না, বুঝছস নি? আমার বাপে আমরার বুঝ অইছে মানতো না, জীবন জিন্দেগি দেখছি না একটা রোজা ছাড়তে, বুঝছস? বেটার দাঁতে কিরিবিরি খাইয়া রোজা রাখার, তুই উঠিয়া কই রে যে আমার বাপে রোজা ছাড়ি দেয় নি, ইতা কি জাতর মাত মাতছ রে? আজকু কিবানে মন গোল্লা লাগাই তুমারে, বুঝছো? এই, ও ফেরফেরি ফেরফেরি কইরা, তোর বাপ যে থেরা নইন, দম থাকে না ভিতরে। ও টাইমে কিতা করইন জানো? ডিবার মুখ খুলইন, খুললা, এক টান দিয়া। ও। এই, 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 এই বনাটির ফুয়া না রে, রোজা মাইয়া দিন কেনে যে বখাই রে, বুঝছস? আমার রোজাটা শক্ত করিল রে, বুঝছস? ও যে তুই যে উঠিয়া কই রে, আমার বাপ কটাই মিয়া ফেরফেরি করিয়া যখন দেখইন শ্বাস প্রশ্বাস আর না যার না, তখন বোতলর ডিবা খুলিয়া বড়ি দেইন মুখে দি। তুই নিজর চউখে দেখছস নি আমার বাপ কটাই মিয়া খাইছইন নি? কথা নিজর চউখে দেখছস? না, ই ঠিক আছে, আমি দেখছি না, দেখছি না। কিন্তু মুই জানি তো, কারণ তাইনের বিয়াই যে মন্তাজ আলী বেটার লগে তো আমার উঠবস আছে। মতই হুন রে বা। খানোখা মাত লাম্বা করিস না, দেখ, জানা একটা জিনিস আর দেখা একটা জিনিস, দুইটা দুই জিনিস, বুঝছস? দুইটা দুই জাগাত ভাগ আছে। বুঝছি আমি, বুঝছি, ক। আচ্ছা, ও যে তুই যে উঠিয়া কই রে, কিতা মন্তাজ আলী? মন্তাজ আলী অইছে গিয়া, ইগু তো আরো বড় বিজাং, বুঝছস? ই গাঁওর মাঝে সবচেয়ে বড় শয়তান অইলো গি হগু, আর হগুর চাকরি দিলে গি তুই। আমার কইতে পারো যে আমার তার লই আমি তার বদলাম গাইয়ার, কেনে বদলাম গাইয়ার, আমরা কিন্তু আগে জানি না। আমার হুরু ভাই যে তার ফুড়ির লাগি যে আনছে, আগে জানি না, যদি জানতাম, তাইলে কিন্তু জানি তার ফুড়ি আমি আনলাম না রে, বেরোজাদারর ফুড়ি রে, বুঝছো? বুঝছি, জানি রে বা, জানি, ও আফজলের লাগি নানি। ও তো আফজলের লাগি। জানি আমি, জানি, সব তো জানি। আমার নয়া করি আমার কইতে নি কথা। ওই তো, আর তুই যে উঠিয়া কইরে আমার বাপে রোজা ভাঙ্গিয়া খাইন, হুন মতই। আমি তোরে উঠিয়া কইলাম, আমার বাপ কটাই মিয়া রোজা ভাঙ্গিয়া খাইছইন, ইলা যদি একটা যদি প্রমাণ দেখাইতে পারোস, তোরে আমি পুরস্কার দিমু, যেতা কইবো তা। হুন রে মনাই, বউত দিন পরে মোর দূরবীনরে চার্জ দেওয়া লাগবো। আর একটা কথা জানোস নি, মতইর দূরবীন যেখানো ফিট করিলাইন, টেকনিকে সব খবর হাসিল কইরা আনইন। তাইনের নাম মতই টেকনিক। এই হুন রে বা মতই হুন, আমি তো আগেও কইছি, অখনো কইরাম, যদি চাক্ষুষ একটা প্রমাণ দেখাইতে পারোস আমার বাপ কটাই মিয়া রোজা ভাঙ্গিয়া খাইছইন, তাইলে আমি তোরে টেকা 1000 দিছি। আর হুন, আমার বাপ কটাই মিয়া আমারে জন্ম দিছইন, আমার জন্মদাতা পিতা। অতএব আমি আমার বাপরে বিশ্বাস করি। আমার জীবন জিন্দেগি হুরু থাকি বড় অইছি, জীবনে দেখছি না বেটা রোজা ভাঙ্গিয়া খাইতে। তুই যেহেতু কইরে অত জোর গলা দিয়া, তাইলে নিশ্চিত কুনু একটা কিন্তু আছে। আর যদি দেখাইতে পারোস তুই মতই মামুর ঘরর ভাই গাঁওর মানুষ তুই, বুঝছো? যদি দেখাইতে পারোস, তাইলে আমি তোরে নগদ কেরকিরি এখান নগদ নোট 1000 টেকা দিমু। তুই গিয়া বালা টেকা রাস্তার মুখে ইফতার পরে খাইবে নে। আগে খাইস না আবার। হুন মনাইজান, আইজ তো নি মতই মিয়ার দূরবীনিটা কটাই চাচারে ভাড়া দিলাইলাম। বেটায় যেন রোজা রাখইন না, ও এটার প্রমাণ দিয়া দিমু দূরবীন দি। তে আর তো মাত কথা ফাইনাল, যদি না আমার বাপর প্রমাণ দেখাইতে পারো, তাইন রোজা রাখছইন না, তাইলে তুই দেখাইস, টেকা 1000 লইয়া যাইবে, যাই আর। আচ্ছা, আচ্ছা, দোস্ত, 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 দোস্ত। কিতা? সবটা তো জানিলিছ দোস্ত। ইয়ে করো না, আমারে ভাঙ্গা মেট্টা দেও। কিতা মাতো জানো, রাত্রি চোর মারি গাইল দে চালাইতে হবে, ওটাই। রোজা মাইয়া দিন কিতা মাতো, আমি তো 1 নম্বর বিষয় অইছে গিয়া রোজা, আর 2 নম্বর বিষয় অইছে গিয়া আমি তো সিগারেট জীবনেও খাইছি না। পান ছাড়া আমি কিচ্ছু খাই না, আস্তা সিলেটর মাইনষে জানে। ঠিক আছে, ঠিক আছে, নিশায় যে ধরে বেদিশা অই যায়। হুন, ও বাচ্চা, তোর নিশা ধরছে নি? ইতা কইতেও পারে না, তুই ইফতার পরে যাইস, দরকার লাগলে আমি সিগারেটের প্যাকেট দিমু এবং ম্যাচলাইট একটা দিমু না, যা, এই আর কি। ইফতারের আগে কোনো জায়গায় গিয়া খাইস না। আমার বেটার গ্যাস্ট্রিক, আমি রোজা রাখতাম কিলা বালা। আগে তো ফুয়ার বউয়ে জিকাইছিল, ইগনাইন কিতা কইলাম, জরুরি কাগজ পত্র, অখন তো কাগজ ফালাই দিলাম। অখন তো নিমকি দেখিলাইবো, কিতা কইতাম। কইবো না, তোমরা লাগি আনছি, খুশি অইবো। এ মনাই, মনাই কই রে? ও ভাই। ও মনাই। আব্বা, হ্যাঁ? তারা তো বাড়িত নাই, তুমি দরকারে ডাকরানি নাকি? হ্যাঁ, জানি তো বেটি, দুইওটা ফুয়ারে একটা বার বাড়িত মিলে না, বুঝলাম না। ও আব্বা, কিতা দরকার আমরারে কউক্কা। ওই, তারা তো আর আইবা ইফতারর আগে। কিছু দরকার নি আব্বা, আমরারে কউক্কা। বাড়িত থাকতা কেনে? একজন তখন জুয়ার দানো, আর একজন গল্প লইয়া বাজিয়া টান। ওতা করিয়া কিতা রোজা অইবো নি বুঝো? আমরা তো বুঝাইতে কম বুঝাই না আব্বা, তারা কথা হুনইন নি। হুনবো কিলা? রোজা অইলো গিয়া আস্তা বাদাম থাকিয়া ফিরাইয়া রাখা, আর তারা আছে বাউটা চক্করো, বুঝছো নি? এই, তুমরা কিতা করো বাড়িত? আমরা আবার কিতা করলাম? ই উছলি গেলা কেনে? হ্যাঁ, পপি, ইলা মাতিও না। আব্বা, কিতা অইছে? আপনার কিছু লাগবো নি? কইলা না তো। ধুর বেটি, রোজা মাইয়া দিন আবার আমার কিতা লাগতো? একটা বার দুইটা হুরুতারে বাড়িত পাই না আমি। আব্বা, তারা তো আপনার চিল্লা চিল্লি ডরাইয়া বাড়িতও থাকতা চাইন না। ই কিতা মাতস বেটি? এর মানে কিতা আমার রোজায় ধরিলায় না কিতা? আব্বা, আমরার গেছে তো অলাউ লাগে। কিতা কইলে গো মন্তাজর ফুড়ি? এই তোর বাপর লাখান পাইলে নি? আটতে বইতে রাস্তাঘাটে বিড়ি খায়, হুঙ্গা খন্নাসর খন্নাসে। আব্বা, ইতা কিতা কইন? কিওর? নিজে খাইয়া আমার আব্বারে দুষ দিরা। আইজ কিবা গো মন্তাজ আলীর ফুড়ি তোরে? আব্বা, শান্তি অইয়া ঘরো আইয়া ফ্যানর তলে বউক্কা। কিতা শান্তি অইতাম বেটি? আমার তো গলা হুকাই গেছে এই খন্নাসর ফুড়ির লগে মাততে মাততে। যাও চাই, এক গেলাস পানি লইয়া আও আমার লাগি। ইয়া আল্লাহ আব্বা, আসরের আজান অইয়া হারছে, অখন আপনে রোজাটা ভাঙ্গিলতা নি? হে? কে কইলো রোজা ভাঙতাম? দূর বেটি, আত মুখ ধইলাম অনে, পেরেশানিটা যাও। না কাম নাই, এরে, বাথরুমো গিয়া ধইলিমু নে। আচ্ছা আব্বা, যাউক্কা, বাথরুমো যাউক্কা, অইলে কলর পানি কিন্তু বালা নায়। ইস রে, হায় রে হায়। কানো কানো গো মাই, অখন মাত মাতো তুমরা, বুঝছো নি? যাও। কলর পানি বালা নায়, আমি কিতা করতাম? এ হউর পাইছলাম আমরা। অইছে, আর হউর পাইছলাম, অখন আর ইতা হুনাইয়া মাতিও না, রোজা নানি আমরার উপরে ডালি দিবা। আগুরাই। আহাগা খাইলাম, গুড়িও খাইলাম, লাউ দিয়া বানাইলাম ডুগডুগি। হায়রে, লাউ দিয়া বানাইলাম ডুগডুগি, সাধের লাউ বানাইলো মোরে বৈরাগী, সাধের লাউ বানাইলো মোরে আসসালামু আলাইকুম আব্বা, খারাপ আছইন? ই রোজা মাইয়া দিন কিতা লাগাইছইন? গান গাই আটরা। ওয়ালাইকুম সালাম, ইয়া আল্লাহ, তে সালাম খান পয়লা দিছো, তে বাদর প্রশ্ন খান এর পরে করা লেখলো বাদে। দেখলাম ইনর মাঝে কেউ নাই, গান ধরি ধরি আইলাম, এর বাদেও সম্মান দিয়া মাত মুরব্বি, এর বাদে তোর হউর, আগে না চাচা আছলাম, ইতা কুন ধরনর মাত লাগাইলে, নাউজুবিল্লাহ। আচ্ছা রে ভাই, ইতা বাদ দেও। হুনলাম তুমি বলে রোজা রাখো না, আব্বারে লইয়া বলে প্রত্যেক দিন তুমি রোজারে কুরবানি দেও। কে কইছে? তোর বাপে মাঝখান থাকি কাম বাড়ার, আমারে কিতা আস্তা গাউর মাঝে দুষী বানানি, ইতা কুন ধরনর মাত রে বউ? হুনো রে বাবা, আন্তাজে মাতিও না। আমার গেছে প্রত্যেকটা দিন খবর যায়, তুমি যে পথে ঘাটে বইয়া বিড়ি সিগারেট খাও মতইরে লইয়া, ইতা কিন্তু ঠিক নায় রোজা মাইয়া দিন। ও বা দামান বেটা, ইতা কুন ধরনর নাউজুবিল্লাহ মি মাত, হি? আমি রোজা ছাড়ি ইখান তুমারে কে কয়? মন্তাজ আলী যে রোজা আস্তা গাউর মাইনষে জানইন, এমনকি আমার বউত দর্শক অকলে জানইন যে মন্তাজ আলী সব সময় পাক্কা রোজাদার, বুঝছো নি? রমজান মাস আইয়া হারলে জানর মাঝে অলা শান্তি লাগে, বুঝছো নি? মনে অলা কয়, ভুলবো না ভুলা যায় নাকি মাহে রমজানের স্মৃতি, এই মাসের যত ফজিলত জানো হে মুসলিম জাতি, ভুলবো না ভুলা যায় নাকি মাহে রমজানের স্মৃতি। মাসখান আইয়া হারলে কুনু দিন ই মাসর কথা মন্তাজ আলীর ভুল পড়ে না। কে কয় বা দামান বেটা আমি রোজা ছাড়ি? আব্বা, হাছাউ কিতা তুমি রোজা রাখো নি? বাবা রে, আমি যখন নানি 8-9 বছরর নানি বালক আছলাম, বুঝছো নি, আমার মা থাকতে আমারে কততা করছইন রোজা ভাঙ্গাইবার লাগি, ফতা বালা পর্যন্ত হজাগ থাকছি বেটা রোজা রাখার লাগি। বাদে যখন মন্তাজ আলী রোজা রাখিলিছইন নানি, আমার বাপে আমারে মারিয়া রোজা ছাড়াইছইন, অইলে মন্তাজ আলী রোজা ভাঙছইন না। বুঝলাম না, আমার ভাইসাবে খালি আমার হউররে দুষইন, কিন্তু আমার হউরে তো রোজা ছাড়ইন না। দামান বেটা, ইদুন ধরিল্লায় কেনে? না আব্বা, কিচ্ছু না। ইয়ে যে অইছে, ইফতারর টাইম অই গেছে। আইউক্কা আমরার বাড়ি, ইফতার করি আইবা। কে, মন্তাজ আলীয়ে নি? জি না, জীবনেও নায়, কখনো নায়। বেরোজাদারির বাড়ি কিতা মন্তাজ আলীয়ে গিয়া ইফতার করিলিবা নি? একটু। ইয়াল্লা, ইয়াল্লা। আব্বা, অউ কিতা কইন? আমার আব্বায় রোজা রাখইন বা। তে মতইয়ে আন্তাজে বদনাম উড়ার। কে কইলো? হেদিন তাইন পথো বইয়া সিগারেট খাইরা, মতইরে জিকা করিও, আমি আর মতইয়ে গিয়া স্বয়ং ধরছি তুমার বাপরে। তাইন অইলা গি নানি আদার বেপারি জাহাজ, বুঝছো নি? সকলতাত গিয়া আমার লগে পাল্লা লইন, এর লাগি কয় আদার বেপারি জাহাজর লগে কুনু সময় পাল্লা লইও না, মন্তাজ আলী রোজাদার। আব্বা, তে যাই আর কি, একদিন গিয়া ফকিরে দেখিয়া আইন জানো। আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। নিজর দুষ অন্যর ঘাড়ো ফালাইতে খুব ভালা লাগে মন্তাজ আলীর। দেখছইন নি আপনারা, হ্যাঁ? একবারে ডাইরেক্ট দিছি বেড়া লাগাইয়া যার তার ঘরর। লাউয়ের আগা খাইলাম, গুড়িও খাইলাম, লাউ দিয়া বানাইলাম ডুগডুগি, সাধের লাউ বানাইল মোরে বৈরাগী। কতদিন কইছি, ফতাবালা সালবর মাঝে মরিচ কম দিও, আস্তা দিন গেছে যাতায়, কে হুনে কার কথা, বুঝছো নি? কুনদিন কটাই মিয়া রোজা ভাঙ্গি লইবা, আর কিয়ামত ঘটি যাইবো। আব্বা। হে, না অখান কইরাম। ও বেটি, আজকে সালন রানছে কে রে? ও আব্বা, ভাবিয়ে রানছইন। তে তো উয়াজ তারার উপরে দি যার। তুমরা ইনো কিতা লাগি? আব্বা, ইয়ে, আইছলাম বা একটা দরকারে। আগে কথা কইলাও কি? আজান দেওয়া লাগবো। আব্বা, হ্যাঁ? এক কাম করো, ও টেকাগুন রাখো। টেকা? কিওর টেকা? ও আব্বা, কাইল ইফতার বাদে বাজারো গেলে চা নাস্তা খাওয়া লাগবো না নি? ওই লাগবো, লাগবো, লাগবো গো মাই, লাগবো, লাগবো। তবে ইফতার বাদেও খাইমু, ও বেটি। ইগিয়ে আস্তা আমারে পয়সা দেয় কি? আল্লার ওয়াস্তে মুখখান বন্ধ রাখতা রে বা সকালে। তুমি মাতিও না। আব্বা, ফজরর নামাজ পড়িয়া একখান ঘন্টা ঘুমানি যায় না রে বা, তুমার চিল্লানির যন্ত্রণায়। না বেটা, আমি কই চিল্লাচিল্লি করলাম? আচ্ছা যাও, খাইয়া নামাজ পড়িয়া ঘুমাও গি যাও, নামাজ পড়িয়া ঘুমাও। আচ্ছা আব্বা। পয়সা তো মাত্র 100 আইলো, আরো খুলি দেওয়া লাগবো। কত বড় সাহস, না করার বাদেও তরকারিত ঝাল দে, শিয়ালর যে না হল। ইয়া আল্লাহ, ইয়া আল্লাহ, আব্বা, ইতা কিতা লাগাইলা বা কথা বালা, হে? না, ও বেটি, আইজকু ফতা রান্দা কে রানছে, কত ঝাল। আব্বা, আমি তো ইফতার বানাইছিলাম, ফতা রান্দা তো কবির রানছে। হ্যাঁ, এর লাগি তো তারার উপরে দি আওয়াজ যার। দেখিও, ই আওয়াজ আবার তুমরার উপরে দি নিও না। ও বেটি, তুমরা ফতা খাইলিছো নি? ফতা তো খাইলিছি বা, অইলে। হ্যাঁ? পান একটা খাইলাও গি যাও, তুমার তো আবার পান না খাইলে দুনিয়াই অন্ধকার, আর নাইলে বাবার রুম থাকি মারি দেও। রে বাবা। হ্যাঁ? বলো, ওগুলো রাখো। আরে বাবা, ফতা খাইয়া বাবার হোটেলো বিল দেওয়া লাগতো না, বাবার হোটেল সবসময় ফ্রি। আব্বা, ইতার লাগি নায় টেকা দিছইন। কালকে ইফতার বাদে যে বাজারে দিতে যাইবা, পকেট খরচ লাগতো না নি, চাও খাইবা নে। ওই লাগবো গো ভাই, লাগবো, লাগবো, লাগবো। ওই, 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 ওই। এরে বাবা, অইলে রে বা, তুমার আল্লার বায় চাইয়া, বুঝছো নি? তুমার আল্লার দোয়াই রে বা। সকালকুর টাইম তুমার মুখখান তো অফ রাখিও। ইতা কিতা মাতস? ধর তোর পয়সা। এরে হুন, খানোখা আমি চিল্লাই না। কিতা মাতরে রে বা, মনাই? ইয়ে আব্বা, কিতা কইতে কিতা কইলিছইন? এরে, আব্বাও তো ঘুম থাকি উঠইন 10টা 11টা বাজাইয়া, তাইন চিল্লাইতা কুন সময়? ওই যাও, যাও। এরে, গিয়া পান এক টুকরা গজা করলাম। হেষে আজান অই যাইবো। ওই, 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 এরে, পান এক টুকরা দেবা, দে, আজান অই যাইবো। তে আব্বা যাই কি? ওই যাও, যাও, যাও। সকালকুর বুঝ অই গেছে। এখন সকাল সকাল হুতি রইমু, নাইলে সকাল উঠতাম না। সব দুষ আমার ঘাড়ো দিলা। তোর ঘাটর কই কিতা কালকে রাইত আমি ধরিয়া নিছি নি রে? মেঘে ডাক দিছে দিয়া মফিজর টুমাত গেছে, চাইর কই আমি ধরিয়া নিছি। অখন কর তার খারাপ অই গিয়া বুলে লামিয়া তার হকল কই আমি নিছি কি? বেআন্তাজি মাত রুজদারি দিন। ও পরদেশি, ও পরদেশি, যাবা ওই মনে হকল, তাত নিও কথা। এ মতো, এনো খারাপ চাই। কিতা কররে? না কই কিতা করলাম, গান গাইলাম। এই, একটু সিগারেট দেবে। আর কইও না রে বা, সিগারেট খাইতায় তুমি। আছিল তিন চাইরটা। বউয়ে নিয়া ভাঙ্গিয়া বাথরুমো ফালাইছে। টাটা ফালাইছে গো। আমি গেলাম মকরমর দোকানো নানি, গিয়া দেখি হে ঘুমো রইছে, ডাকলাম কইবে, কইলো ভিতরে থাকি, হুঁ, কইলাম একটা সিগারেট দে, কয় নাই, আইছি 10টা টেকা পকেটো লইয়া। ওরে বাবা রে, ও কইলাম চাইর পাঁচটা আছিল, বুঝছো নি? বউয়ে পকেটো পাইছে, পাইয়া নিয়া ভাঙ্গিয়া কমোডে ফালাইছে। ইয়াল্লা রে, ডাকাতি করিলিছে। কুনটাত বে? পিছরটাত না ঘররটাত? আমি লইয়া। আরে বাবা রে, যাইও না ভাই রে। ঘররটাত, ঘররটাত। যাওয়া যাইতো না। ঘররটাত। হি বুঝছি তো, একবারে ভিতরে ফালাইছে নি বে। এই আঙ্গুল দি তুলা যাইবো নি? আরে বাবা রে পুত্রে, আতর কাম তো আমি বালা বুঝি, বালা চিনি, বুঝছো নি? আমি তুলিলাম না। এখন বউয়ে কিতা কইছে জানো নি? কইছে আর তুন রোজা টুজা ভাঙ্গি বাপের বাড়ি যাইবো গি। আমি আর রোজা উজা ভাঙ্গাত না রে বাবা, বুঝছো? হি চিন্তা করিস না বে, যাইতে দে, বুঝছস নি? তাই যুদি যায় গি নানি, বাকি যে রোজা রইছে আর কি, অউ দিন কাম সারতাম পারমু, বাকিগুন তোর ঘরো বইয়া। কাক্কু, ই কি জাতি মাত মাতো, হ্যাঁ? আমার কত সুন্দর বউ, হ্যাঁ? আর তুমি কও যাইতো গি বাপের বাড়ি। কিতা যে মাতস রে বা মতই, আমি একটা জিনিস বুঝি না। আচ্ছা, আমারে একটা জিনিস কছাইন, ই গাঁওর বিচারি কে? তো তুমি আর কটাইচ্ছা। আমি আর কটাই মিয়া যুদি অইয়া থাকি, তে আমরা তো তোর আতো আছি বে, বুঝছস নি? অখন যুদি তোর বউ যায় গি নানি, রোজা বাদে, মানে, ই গাঁওর যে আমরা হিসাবর বিচারি দুইজন আছি, আমি আর কটাই নানি, গিয়া তোর বউরে আতে পায়ে ধরি আনিয়া দিয়া সমাধান করিলিমু, তো শেষ অইযা। হ্যাঁ, হ্যাঁ, হ্যাঁ। সুন্দর কথা কইছো রে ও চাচা। ইখান তো মোর মনো আছিল না, আর তো টেনশন নাই। চলো যাই গি, আইট্টা আবার ব্যাক। অখন কই যাইতে গি বেক, বুঝছস নি? অখন দিনে সবরে যুদি গিয়া তোর বাড়ি হামাই নানি, মাইনষে সার্টিফিকেট দিলাইবো, অউ তো মন্তাজ আলী গিয়া মতইর বাড়ি ঢুকিয়া গিয়া রোজা ছাড়ের, বুঝছস নি? আগে তুই মাল সাবানা রেডি কর, তৈয়ার কর, আমি গিয়া কটাই মিয়ারে লইয়া আই, অইবো না নি? আমার গেছে মাল সাবানা নাই রে বাবা। হুনো, সিগারেট আর লাইট রাখমুনে রেডি করি। আর তো চা বিস্কুট খাইবা, আর তো কিতা? সমস্যা নাই, তুই গিয়া অতা তৈয়ার কর, মন্তাজ আলী কটাই ভাইরে লইয়া তোর অউ বাড়িত গিয়া উপস্থিত থাকরা, যাই গি। ওকে, ওকে, কাকু যাও, কাকু যাও। ইয়া আল্লাহ, ইটা ও ঘুমো রইছে নি? ইয়া সাথী। ইটা ঘুম থাকি না উঠলে তো উন্দালো হামাইতাম পারতাম না। খারাপ ঘুমাইবা হেলার উঠাই। ইমান আমল কুন্তা নাই। রোজা রাখছইন নি বুঝা যায় যেমন আদিল কিলা। খালি আমার বাড়ি রোজাদার অকল, রাস্তা গাঁওর মানুষ রোজা নাই। সারা গাঁওর মানুষ উঠিয়া বই রইছইন, কামে কাজে গেছইন। আর ফান্ডার লাখান ঘুমাইরা, ঘুমাইয়া রোজা অইবো নি রে? হারামর জাত অকল। বাড়িত যে বুড়া এক বেটা আছে, ইতার চিন্তাধারা আছে নি কুনুগুর? হ্যাঁ? ওটা হরি অইবো নি তোমরা? হ্যাঁ? বালা। ইন্না লিল্লাহ, কিতা অইছে আব্বা? ই চিল্লা অখনে কিতা অইছে তোমার সকাল সকাল? চিল্লাইতা না তে কিতা করতাম, হ্যাঁ? ফান্ডা লাখান ঘুমাইরা, ওটা রোজা অইবো নি তোমরা? আব্বা, রোজা মাইয়া দিন আস্তাটা রাইত ঘুমাইতাম পারি না। সকালের সময় অন্তত 2টা ঘন্টা ঘুমাইতে দেও। আব্বা, আপনার সমস্যাটা কুনানো? ইটা কিতা মাত মাতস বেটি? আমার কিওর সমস্যা? হ্যাঁ? ঘুম থাকি উঠি আনলে কিতা আমার কুন্তা লাগে না? তো কিতা অইছে বা? এরে হুনো রে বা। হুনে এমনে চিল্লাইও না, কিতা করতা তারা সকালে উঠিয়া? তোমারে কিতা চা নাস্তা দিতা নি? রোজা মাইয়া দিন যে এক পেট্টার পেট্টার লাগাইলায় তুমি। ও আব্বা, আপনে তো রোজা, কিছু দরকার লাগলে তো কইতা, চিল্লাইরা কিতার লাগি? কিতা কইলে বেটি, কিতা? আমি চিল্লাই? হ্যাঁ, অখন তো কইবায়উ, বুড়া অই গেলে আর মানষর কুনু দাম থাকে নি? দুই আনার দাম নাই কটাই হালার, কুনু দাম নাই তুমরার গেছে আমার। আল্লাহ মাবুদ জানো, অলান কইরা যাও রে দুখ, যাও রে দুখ, কিতা যে করতাম। আচ্ছা, মনো করো তোমারে দাম দিলাম, অখন কও কিতার লাগি ডাকছো? না, তেমন জরুরি কুনু কাম নাই রে পুত। এরে হুন, অতখান বেইল অইছো, তুমরা ঘুমো রইছো, বুঝছো নি? ই বাড়ি কেনে মরা বাড়ি লাগের? ইস, হুনো চাইন ভাইসাব, বেটার মাত খান্তা হুনো চাইন। জানে তো কর। খাড়াও। আব্বা, কউক্কা চাইন আপনার কিতা অইছে? কিতা অইছে না বেটি, অখান জিকাও, বুঝছো নি? দুইওটা ফুয়ারে বাড়িয়াইয়া মারি যুদি আমি, তারপরেও আমার দুখ মিটতো নায়, বুঝছো নি? বেইল অতখান অইছে, রোজা মুখো লইয়া অত বেইল পর্যন্ত মানুষ ঘুমায় নি? ইতায় তো ঘুমো রোজা খাইলিছইন সরর জাতে। ওবা, তোমারে যে ফতবালা টেকা 100 দিছলাম, অগুইনতা দেও চাই। ও, দেও চাই। ই ছোট লোকর লাখান ইগুন খুঁজছ কেনে? ভাইসাব, তুমিও কিতা আব্বারে পয়সা দিছলায় নি? ওই, ওই, আমি পয়সা দিছি যাতে তান সকাল কুবালা মেশিন তো অফ থাকে। ও আল্লাহ গো, মেশিন তো আবার স্টার্ট দিলাইলা। আমি তো সেম কারণে তান টেকা, ওই দেখো। গেলা কই? কই গেলা কি? ও, ওই যে গিয়া আরছো নি গাঁও ছাড়িয়া। গুলামর ফুয়াইন রে, পয়সা দিলাইতাম, ঘরো খাইতে দিতায় না, দোকানো খাইতাম না, আল্লাহ বেটা। আচ্ছা হুনো, তুমরা রাগারাগি কইরো না, বুঝছো নি? আব্বা বুড়া মানুষ, বুড়া অই গেলে মানুষ একটু তিত্তা অই যায়। ওই, ওই, তিত্তা অই যায়, তাইন এমন তিত্তা অইছইন, ও তো আর কই গেলা। ও তো দৌড় তুলি গেছইন, গিয়াও ফফির বাপরে লইয়া গিয়াও ফুবর বন্ধ রোজাটা উতাই লিবা, বুঝছো? রোজা বাড়ি বাড়ি চিৎ করি উতাইয়া ফালাই দিবা, খাই লিবা। দেখরায় নি, ভাইসাবে খানোখা আমার আব্বারে খালি দুষইন। ভাইসাব, হুদার খানোখা আমার হউরে দুষাদুষি করিও না। আর তুমারে আমি কতদিন কইলাম, হক্কল মাতো কান দিতায় না। আচ্ছা হুনো, অখন আমরার ঘরো ই কেস লাগাইয়া লাভ নাই, বুঝছো নি? যা ঘটে তার রটে। তুমি এক কাম করো, আমার ছাত্তিটা গিয়া লইয়াও যাও, বুঝছস নি আফজল? আমার যেটা মনর, বুঝছস নি? আব্বারে ভাই সম্ভবত রোজা উজা নাই। ইতা ঘরো আমরার লগে খাইন আর আমরারে দেখাইন। কিতা কইতা যে চিল্লাচিল্লি আরম্ভ করো। ছাত্তি দি কিতা করতায়? আমি একটু বারইয়া যাই, কিতা করতাম তুমি বুঝো না নি বেটা? আরবার দিনে এ ভাই ঘরর ভিতরে আমারে, তাইলে ঘরর জ্বালাইলিবো, জ্বালাইলিবো, তুমি বুঝো না। এক কাম করো, চানা উনা ওটা বুয়াও, যাও আস্তে আস্তে, বেইল পড়ি যা, ইফতার করতাম অইবো। যাও ভাবি, বুয়াও। তুমিও যাও গিয়া চানা বুয়াও। স্যার, মাইর করো না, যাও। যাও, গিয়া করো, যাও। যাও। আলাদা এক শান্তি মিলে, রোজার দিন লুকাই চাপাইয়া খাওয়া যায়। রমজানে আসি আসি মৌলার দরবারে, আল্লাহ তারাইও না মরে। তোমারই দরজার গোলাম, তোমারই দুয়ারে। ওবা, না খাড়াও যাইন মন চাচ্ছা। তোমার মুখর ভিতরে কিতা? মুখর ভিতরে আল্লাহর দেওয়া এক জিব্বাউ রে বাবা, ও একটা জিব্বাউ আমার আল্লায় দিছইন। হায় রে বাবা রে, জানো লান করিয়া, আমি তোমার জিব্বার কথা কইছি না, আমি কইয়ার তোমার মুখর ভিতরে কিতা চাবাইরায়? কিতা চাবাইতাম রে, দূর যা, আমি রোজা, ও ফতা বালা নানি মাছর কাটা এটা হামাইছি, বুঝছো নি? ও জিব্বা দি বাল্লাইয়া ওগুরে কুলরাম, বুঝছো নি? ইটা উদ্ধার করা নানি জিব্বা ছাড়া আর কুনতা আছে নি? আ করো চাই। কিতা আ করিল? দেখি আ করো। ও যে জিব্রায় বাড়ি, এই ওগুরে উদ্ধার করে। হায় রে বাবা রে, যুদিন দেখো জিফরায় কুলাইতে পারে না, গোসা পারো না, তে এক কাম করো, ফায়ার সার্ভিস দুই তিন গাড়ি আইনা তোমার মুখর ভিতরে হারা, বুঝছো নি? ওটাই উদ্ধার করবো রে। আচ্ছা হুনো, গাঁওর চাচা এর বাজে লাগি তালই সাব। ওবা, তুমি কিতা আমার বাপর লগ ছাড়তায় না? তোমারে যে বারবার উঠিয়া যে কই আমার বাপর লগ ছাড়ো, বাপর লগ ছাড়ো, তুমি ছাড়ো না, ইটা কেনে? আমারে কুদাস কেনে, কে কিতা কইলো আর আইয়া আমারে বেরি লাইলে, বুঝছস নি? জিগা কি যা আমার বাড়িত, আমি ইতা রোজা ছাড়া বাদ দিলাইছি 3 বছর আগে হুরু থাকতে। কিতা কইলে? হে? বিজাংরার ঘরর বিজাংরার মা তুমরায় নিবা, খালি বেলইয়ার মুরব্বি মানুষ এনে টেঙ্গো ধরি এক আছাড় মারলাম, মানে বুঝছো নি, নাকে দি মুখে দিলেও বারইলো। নে রে হুনো, তুমি যে উঠিয়া কইলায় 3 বছর আগে তুমি হুরু আছলায়, তুমি 3 বছর আগে হুরু আছলায় নি? তোমার তো দেখা যার মিয়া করে ফাওর সন্নায়, অন্য করে তালুর সন্নায়, অন্য করে জিফরে ফিফরে বয়স অই গেছে। ও মোর বানা, ও মোর বাচ্চা, ইটা মাত তোমার বাদ দেও, তোমার রোজা রাখলে রাখো, না রাখলে না রাখো। তা তুমি জানো, তোমার বাপে জানে, ফুঞ্জিয়ে জানে। আমারে হাছা ইমান এখান কথা কইছেন। আমার বাপ কটাই মিয়া রোজা কিতা ভাঙ্গিয়া খাইন নি? হাছা করি কও। তোর বাপে রোজা রাখে নি? মানষে রোজা রাখলে না ভাঙতো বে, তোর বাপে তো রোজা রাখেও না। কিতা কইলা রে ও মন্তাচ্চা? আমার বাপ কটাই মিয়া রোজা রাখইন না, তে তো ঠিকউ আছে মতইর কথা, ও বা। বেটা তো আমরার লগে অইয়া ফতা খাইন, আবার ইফতারও করইন। আর মাঝখানো যে কততা খাইন, ইতা তো আমরা জানি না। তো মন্তাচ্চা বেজার অইও না, কইলে কইবা কইছে বাতি যায়, বুঝছো নি? আর ফুতরা বেটায়। একটা কথা আছে আনি, মই মুরব্বি আগর কইতা, কুসঙ্গে সং আর গলায় বাজে ডং ডং, বুঝছো নি? সৎ মানষর লগে চলবায়, তুমি সৎ অইবায়, অসৎ মানষর লগে চলবায়, তুমি অসৎ অইবায়। যুদি পীর সাবর লগে যুদি চুরু চলে, তাইলে মানষে অনেক পর্যায়ে কইলেন মনো অয় চুরুগু ভালা অইযায়। আর যুদি পীর সাব যুদি নানি চুরর লগে চলইন, তাইলে মানষে উঠিয়া কইন কিতা যে অউ পীর সাব মনো অয় চুর অইযিরা, অউ সেম তুমার লগ ধরি আমার বাপ নষ্ট অইরা, বুঝছো? তুমি আর বাপর লগে আর বিলকুল চলবায় না, তুমি তুমার চলো, আমার বাপরে আমরা ফিরাইমু। ও সোনা মাই গো, কে কে কালালতি দুলালর মার ফুয়ার মাত হুনো, অখন কি হাদিস দের মুসল্লির ঘরর মুসল্লি। এ, আমি কিতা রোজা ভাঙ্গিরি নি, তুই আমারে অত হাদিস দিতে? তোর বাপে না আমারে লইয়া আইও বন্ধু অই যাগো তো অই যায়, আমি কে না, না, আমি তো ছাড়ি না। ও বনাটির ফুয়া নারী, অউ নু কইলা মুখ ফিসলিয়া বারইয়া আইলো, তুমি রোজা ছাড়ো, হি? মাই গো, পাক মুসল্লি এন্ডা আছো রে বা। একটা কথা জানিয়া রাখো, যেদিন তুমার তানরে আতে নাতে পাইলমু রে বাবা, চোখ মুজিয়া, বুঝছো নি? উপাস উপারে বাবা, আনি বাড়ি ফেলাই পুরা 5 মিনিট। বাদে চোখ খুলিয়া দেখমু মানুষ কে, কে রোজা ভাঙ্গিয়া খার, বুঝছো? আমার ছাত্তির আত তনে যদি বাঁচতে অয়, তাইলে অখনো সময় আছে, ঠিক অইযাও। ও হুনো, ভুলবো না, ভুলা যায় নাকি? এ বেটা, আমার ওখান থেকে গুলামর বুয়া যাবি। মাহে রমজান। হারামজাদা গেল কই? পাই না। কতই দিলে? আসসালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম। এ রে, মন্তাজ আলীরে দেখলে নি ভাই? খুব জরুরি দরকার নি বা? খুব সিক্রেট একটা বিষয় আছিল, বুঝছত নি? তার লাগাল পাওয়া লাগবো আমার। ও কটাই চাচা, হ্যাঁ? আমার লগেই মাতিলা বা। হুনলাম বা তুমি বুলে আমরার দলর নাম লেখাইলিছো। কিতা কইতে চাইরে রে? ও কটাই চাচা, মন্তাজ চাচা সব তো আমারে কইছইন বা, তুমি কুনু চিন্তা করিও না। কিতা চিন্তা করতাম না, আর কিতা কইতে চাইরে তুই, হ্যাঁ? এই, তুই মনে হয় ভুলি গেছস, কটাই মিয়া রোজা। মুড়ামুড়ি আর করা লাগতো নায় রে বাবা, অই যাও সুজা, চুরি চামারি করা লাগতো নায়। কিতা রে মতই, তুই কিতা কইতে চাইরে? একটু খুলিয়া ক চাই আমারে। মন্তাজ বেটার লগে অউ মাত্র মাতিয়া আইলাম বা। ও আচ্ছা, আচ্ছা। এই, কুন ব্যাপারে একটু আমারে শেয়ার কর চাই। হুনো, আমার বউ আইজ তনে গেছেগি বাপের বাড়ি। এখন তনে আমার ঘরো পার্টি অইবো বাবা। তোর ঘরো আর কেউ থাকে না নি তে? না বা, আমরা জামাই বউ একলা থাকতাম রে বউ। বউ গেলগি কেনে তে? ও তো রে বাবা, আমি রোজা রাখি না করি। বেটি আমলদার আছিল রে বা, চিন্তা করিস না। রোজা বাদে আমি আর মন্তাজে গিয়া আনিয়া দিমু নে। ইখান মন্তাজ কাকেও কইছইন বা। এক কাম করো বা, পয়সা কেমন আছে? হ্যাঁ? আছে তো, 200। তুই জানলে কিলা? আহা, অগুন আমার গেছে দেও। আর তুমি এক কাম করো, মন্তাজ বেটারে লইয়া আমার বাড়িত আও, আমি পার্টির ব্যবস্থা করি বা। কথাখান মন্দ কইছস না, খাড়া, আমি দিলাম। দিলাম। অউ দে 200। এরে, খালি আমার মনাইয়ে হুনে না জানি। জানি তো, এজেন কত বড় শয়তানের বাচ্চা রে বাবা। একবারে হাছা কথা কইছস। এক কাম করো বা, আমার বাড়িত গিয়া ফ্যান চাইরাবো। ওই, ওই, আচ্ছা, ঠিক আছে। সকালে আইস। আচ্ছা, আচ্ছা, সকালে আইস। যাও, সকালে আইরাম, যাও। খাড়াও, কটাই মিয়া খাড়াও। তুমার বাঁশ কিলা পড়ে আমি দেখো। তুমার ফুয়ারে ফোন দিরাম মনাইরে। হ্যালো, মনাই, তোর বাপরে ধরতে অইলে 1 ঘন্টার ভিতরে আমার বাড়িত আয়, জলদি আয়, বুঝছস নি? আতে নাতে ধরতে পার। ওকে। আয় না কেনে, বুঝলাম না। ধর, দুই নম্বর, দুই নম্বর। আইবো, আইবো। ও ভাই, দে, উল্লিতে আমি আরো দুই নম্বর দে। ও ভাই। ধরো, ধরো। ও মতই, কিতা কিতা আনছস? হোটেল টোটেল বন্ধ বা। ও জুস আনছি আর কেক আনছি। ও, তাই অইবো। আমি তো খালি রোজা ভাঙ্গে, খালি সিগারেট খাওয়ার দায়। ইতা না খাইলেও আমার চলে। আমার লাগবো রে ভাই, আমার পেট ভরে না। খাও রে বাবা, খাও। তুমার টেকা তো নি 20 টেকা রইছিল, মোর সিগারেট আনিছি রে ভাইয়া। ভালা করছো, যা শুরু করো। অয়, শুরু করো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আস্তাগফিরুল্লাহ। মনাই। ইয়াল্লা, ইয়াল্লা। আস্তাগফিরুল্লাহ। ছি, ছি। না আইলাম কই আমার বাপে আর আমার হউরে রোজা মাসর দিনর বেলা কিলা ইফতার করইন দেখিয়া যাই। এই ভালা অইছে তুমরা আইছো, বুঝছো নি? আমিও আইছি দইয়া চুরারে আতে নাতে ধরতাম, কিলা রোজা ভাঙ্গইন, বুঝছোস নি? চুপ কর আব্বা। ও বেটা, ইতা কি জাত কুদান দিলে রে বাবা, আমারে বিশ্বাস করায় না নি? বাবা, নিজর চউখে দেখরাম, আর কিতা বিশ্বাস আর অবিশ্বাস করতাম? বাবা দামান বেটা, অনেক সময় নানি দেখা জিনিসও ভুল অয় রে বাবা, আমরারে অবিশ্বাস করিও না। মন্তাজ চাচা, এমনেও পাপ কররায়, মিছা মাতিয়া আর পাপ করিও না, বুঝছো নি? আল্লার গজব পড়িযিবো উপরে। ও মনাই, আসলে রে ভাই, আমি তা কুন্তাত নাই, ও দুইও বুড়া মিল্লা মোরে নাটাইলিছইন একবারে। ও মতই, 200 টেকা চাচায় তুমারে সকালে দিছি, ভুলি গেলায় নি? আব্বা, কেনে বা, কুন কারণে তুমি রোজা ছাড়তায়? অখান তার উত্তর দেও চাইন আমারে। পারি না রে পুত, তুমরা তো জানো বাবা বেদনা রুগী, বেদনায় ধরিলে। আব্বা বা, তুমি একটা দিন রোজা রাখিয়া দেখছিলায় নি, গ্যাস্ট্রিকে ছাতায় নি? আব্বা, বেদনা রুগী কইয়া যে রোজা ছাড়রায়, একটা দিন রোজা রাখিয়া দেখছলায় নি যে বেদনায় ধরে কিনা? না বেটা, ইখান তো ট্রাই করি দেখছি না। আজকে তুমি যে দুইজন মাইনষে উঠিয়া কইরায় বেদনার রোগ আর গ্যাস্ট্রিক, হবা, দুইজনে একটা দিন রোজা রাখিয়া দেখো, রোজা মাসো রোজা রাখলে গ্যাস্ট্রিক আরো কমে বা। হ্যাঁ? ইতা কিতা কস? আব্বা, আমরা যদি আল্লার খুশির লাগি রোজা রাখি, আল্লায় আমরার সব অসুবিধা দূর করি দিলাইবা। কটাই ভাই, হ্যাঁ? মনো কয় আমরা বেদনা আর গ্যাস্ট্রিক কইয়া নানি রোজা ছাড়িয়া বড় ভুল করছি। ওই রে ভাই, আমি গ্যাস্ট্রিক ডরাইয়া রোজা ছাড়ছি, যদি আল্লারে ডরাইয়া রোজা রাখিলতাম, মনো অয় গ্যাস্ট্রিক ভালা অইগেলো নে। মনো অয় কিতা কবা, অটাও সত্য। যারা রোজা রাখছে কেউরে কুনু জাতর বেদনা, গ্যাস্ট্রিকর বেদনা সাতাইছে না। অয়, বরং রোজা রাখলে গ্যাস্ট্রিক সহ নানান ধরনর রোগ দূর অই থাকে। ভাবছো, ভাবো নাই, অনে কিতা করতাম? রোজা তো বাক্কা ছাড়ি দিছি রে পুত। আব্বা, কুনু মুমিন মুসলমানে যদি একটা রোজা ছাড়ে, তাইলে 60টা রোজা রাখা লাগে এক লাগাতার, বুঝছো? অয় আব্বা, আর রোজা না রাখতে পারলে 60 জন গরিব মিসকিনরে পেট ভরি খাওয়ানি লাগে। দুই বেলা। ও আল্লাহ, কুনুটার তো আমার তৌফিক নাই রে আল্লাহ। ওয়াদা করলাম আমি আর রোজা ছাড়তাম নায়। তুমি আমরারে মাফ করি দেও।